వచ్చాను. వచ్చినప్పటి నుంచి చాలామందికి దాదాపు 70 మందికి ఎల్టీఆర్ కేసు బుక్ చేశాను. ఇట్లా అందరికీ ఎవరైతే ఇల్లీగల్ కన్స్ట్రక్షన్. నిన్న కూడా నేను అక్కడ పోతే నా మీద అనొచ్చు కానీ నా పిల్లల మీద వాళ్ళు మాట్లాడారు సార్. ఆడపిల్ల మాట్లాడడానికి అవకాశం వాళ్ళకి ఏముంది? ప్రైవసీ కదండి. నా ఆడపిల్ల గురించి వాళ్ళు అసభ్యంగా మాట్లాడారు. నాకు చాలా బాధగా ఉంది. నేను పోయి ఆయనతో మాట్లాడొస్తే పక్కన వాళ్ళు వచ్చి అడ్డుపడ్డారు నాకు. నేనేమన్నా నీ దగ్గర డాక్యుమెంట్స్ ఉంటే చూపించమన్నా, అట్లాంటి చూపించలేదు. నేను పోలీస్ స్టేషన్ పెడితే మార్నింగ్ కల్లా వచ్చి ఇస్తానని ఇప్పటిదాకా రాలేదు. నేను ఇవాళ పోయి నోటీస్ పంపించిన 2 days లోపల నీ యొక్క సంబంధించిన డాక్యుమెంట్లు అంటే నాలా కానీ నీ స్థలం రిజిస్ట్రేషన్ అయినట్టు ఏమైనా తీసుకొచ్చి ఇవ్వాలా. ఏని పక్షంలో మేము సీల్ చేస్తామనేసి ఇచ్చాం. నోటిఫికేషన్ కూడా ఇచ్చాం. నోటీస్ 11th వస్తుంది. 2 days అంటే రేపు ఫ్రైడే, సాటర్డే, సండే హాలిడే కాబట్టి మండే 1 o'clockకి అంటే మేము శనివారమే పోలీస్ ఫోర్స్ ఇవన్నీ అడుగుతాము. అది మేము గ్యారంటీగా క్లోజ్ చేస్తాము.